이제 그만 보고 시험 공부해. 네 부모님과 부장님 날 미워해. 봤던 영상 각종 사진 트위터 위에 뭐야 자라좋은 걸 어떡해. 그만의 뮤비는 나중에 해석하고 어차피 내 사진 네 방에도 많잖아. 한 시간이 뭐야 1, 2년에 숨삭해. 너는 내가 내게 주면서 벌을 받는 건 아니잖아. 이리 와 난 너의 paradise. Can't close your eyes, can't close your eyes. 밟아도 잡아도 더는 소용없을걸. 내 거부하지 마. 그냥 눈을 감고 귀 기울여봐. 그 소리 따라와, 이 노래를 따라와. 조금 위험해도 난 괜찮아. 구하러 온 거야. 날 마치러 온 거야. 내가 날 보는 거야. 내 피를 소리 따라와. 이미 시작된 걸 알잖아. 그 소리를 듣게 된 순간 어쩌면 그래 나는 조금 위험해. 조금 위험해. 너를 이끄는 패리 부는 사나이처럼 나는 너를 시험해. 너를 시험해. 알면서도 이끌리는 선악가처럼 내 피는 모든 걸 깨웠어.